হরে মুরারে হে নাথ নারায়ণ কৃষ্ণ গোবিন্দ হরে মুরারে হে নাথ নারায়ণ বাসুদেব হরে মুরারে মধুকৈতবরে গোবিন্দ গোপাল মুকুন্দ সৌরে হরে মুরারে মধুকৈতবরে গোবিন্দ গোপাল মুকুন্দ জগেশ্বরায়ণ কৃষ্ণ বিষ্ণু নিরাশ্রয়মান জগদীশ্বর জগেশ্বরায়ণ কৃষ্ণ বিষ্ণু নিরাশ্রয়মান জগদীশ্বর নিরাশ্রয়মান জগদীশ্বর गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अहोभाग्य आम मानकर पवित्र अनंत सरोवर आज श्रीक्षेत्र भूमि महाप्रभु नीलाचलनाथ चूड़ामणि श्री जगन्नाथंकर चरण विग्रह श्री मदन मोहन नरेन्द्र पुष्करिणी रे 21 थर चाप भौरी खेलुथिबा समय रे आमे माने आमर प्राणप्रिय गुरुदेव को ये अनंत सरोवर रे दर्शन करुछे सेही चापरे सेठारे मधुसूदन को दर्शन करी कृतार्थ हेउचंती नरनारायण माने आउ आमे एठारे एनामे गुरु कर्णधर ओही अनुकूल समीर श्री गुरुदेव को दर्शन करुछे। गोटिए तत्व चापस्थ मधुसूदन आउ चापस्थ श्री गुरुदेव गुरु गोविंदंकर ये जो अद्भुत अलभ्य दर्शन आम मानकर पूर्वार्जित भाग्य छड़ा अन्य किछि नुहे। समस्त को श्री गुरुदेवंकर आशीर्वाद प्राप्त हेउ यही कामना करुछु एवं महाप्रभु माटी साउंतंकर ये जो 55तम वार्षिक यज्ञ उत्सवर ब्रह्म सेवार ये जो अवसर आज आमे माने संध्यार समस्ते श्री गुरुदेवंक चरण तले दैवी हेबा। आज्ञा देव गुरुदेव ए भव सागरु पारी करिब गुरुदेव हे कृपा करी उद्धरिब गुरुदेव हे जन्मे जन्मे तुम मंत्र क्षणे न छाड़िबी चरण चित्त गुरुदेव हे एही आज्ञा हेउ सत्य गुरुदेव हे। हरे कृष्ण राम कृष्ण कृष्ण राधे हे घन श्याम गुरुदेव हे जीवकर परित्राण गुरुदेव हे नमो नमो जगन्नाथ नमो पद्मनेत्र श्रीलक्ष्मीकान्त
গুরুদেব হে নমো নমো হে অচ্যুত গুরুদেব হে নমো হে আরত ত্রাণ নমো গোপীনাথ কংসনাশন গুরুদেব হে নমো যামলা ভঞ্জন গুরুদেব হে নমো মুকুন্দ মুরারি নমো বাসুদেব হে বংশীধারী গুরুদেব হে নম কেশব মুরারি গুরুদেব হে নম শ্রীবৎস লাঞ্ছন নমো হে মুকুন্দ মধুসূদন গুরুদেব হে নমো কৌশल्या নন্দন গুরুদেব হে নমো অনন্ত শয়ন নমো কৃপানিধি গজতারণ গুরুদেব হে নমো নম স্থূল ব্রহ্ম গুরুদেব হে নমো নৃসিংহমূরতি নমো নাকার অলেখ মূর্তি গুরুদেব হে রূপ রূপরে স্থিতি গুরুদেব হে সিন্ধু নন্দিনী চরণ ঘটুছন্তি পদে সে অনুক্ষণ গুরুদেব হে অগলা মোর কষণ গুরুদেব হে দ্রৌপদী বিবস্ত্র কালে চিন্তা কলা প্রভু পদ কমলে গুরুদেব হে কোটি বস্ত্র দেল হেরে গুরুদেব হে লজ্জারু করিছ পারি দুর্যোধন মুখে ଦେଇଛ কারি গুরুদেব হে পাণ্ডবଙ୍କୁ রক্ষা করি গুরুদেব হে চিন্তামণি নাম তোরা চিন্তিলা মাত্রকে করো উদ্ধার গুরুদেব হে ত্রিতাপরু রক্ষা কর গুরুদেব হে নমো নমো বলরাম নম সুভদ্রা নম সুদর্শন গুরুদেব হে নমস্তে পদ্ম লোচন গুরুদেব হে ঘট গলা বেড়ে মোর শরণ পশুছি পদ্মকয়র গুরুদেব হে ভাবি জীব যাও মোর গুরুদেব হে শ্রী গুরু প্রেমানন্দের তাই গৌর হরি হরি বল।